이렇게 코가 잘 뚫리면 입을 다물고 숨을 쉴 수가 있는데, 이때 이제 코로 고는 걸 보면 크게는 원인이 두 가지인데, 하나는 목젖 주변이 한 군데가 있고 또 하나는 혀 뒤쪽에 한 군데가 있다고 봅니다. 저희는 목젖이 특히 천장을 보고 잘 때 뒤로 떨어지면 처음에는 이제 코를 골다가 떨면서 더 심해지면 여기가 막혀서 무호흡이 생기게 되고요. 마찬가지로 천장을 보고 잘 때 더 심해지겠지만 혀 뒤쪽이 중력에 의해서 뒤로 떨어지면 처음에는 위쪽 목젖보다는 더 낮은 소리로 코를 골다가 더 심해지면은 이것도 마찬가지로 막혀서 이제 무호흡이 생기게 되기 때문에 목젖과 혀 뒤쪽을 반드시 구별을 해줘야 되는데, 이걸 구별하기 위해서는 코로 내시경을 넣어서 잠자는 동안 요 기술을 촬영하는 방법도 있습니다. 우리가 몸에 살이 찌면 요 근력이 약해지면서 지방이 붙게 되기 때문에 코골이가 더 심해지는 것을 볼 수가 있고, 혀도 마찬가지로 근력이 약해지면서 더 많이 고는 걸 볼 수가 있습니다. 무호흡이 생기면 우리가 깊은 수면을 못 취하게 되잖아요. 그러다 보니까 이제 낮에 계속 졸린 기면증이라든지 일반적인 사회생활하는데 불편함이 있을 거고, 무호흡과 동시에 이제 몸의 산소 포화도가 떨어지게 됩니다. 그러면은 심장이 일단 놀라겠죠. 심장이 빨리 뛰면서 좀 더 심해지면은 이제 부정맥이라는 심장이 불규칙하게 뛰는 게 올 수가 있고, 뇌졸중의 원인이 될 수 있어요. 심장이 이렇게 안 좋은 상태에서는 심혈관계에 미치는 영향으로서 당뇨병 같은 게 같이 올 수가 있고, 이게 시간이 지나면 고혈압의 원인이 되는 걸로 알려져 있습니다. 치료가 보통 한 3가지 정도가 있는데, 경도에 무호흡이 있을 경우에는 편도 수술과 목젖 또는 이제 구개 또는 인후 쪽을 같이 이제 성형하는 그런 수술이 있을 거고요. 두 번째로는 이제 구강 내 보철물이 가능한데, 그거는 천정 보고 잘 때만 좀 심한 경도 무호흡이 있는 경우에 가능하고요. 그 두 가지가 다 실패하거나 중등도나 이제 고도로 좀 심한 무호흡이 있는 분들은 그런 수술과 보철물은 물론이고 양압기라는 보조기구를 사용해서 주무시면 전부 다 해결이 되는 걸로 그렇게 알려져 있습니다. 일반적으로는 이제 주무실 때 깨 있을 때보다 호흡이 큰 호흡으로 완만하게 하게 돼 있어서 이제 호흡을 예측을 할 수가 있어요. 정상적으로 나와야 될 호흡이 예를 들자면 10% 이하로 호흡이 안 나올 경우에는 무호흡이라고 이제 보통 진단을 하고, 뭐 75% 이하로만 숨을 쉴 경우에는 그걸 갖다 저호흡이라고 한다면, 1시간에 그런 무호흡과 저호흡이 5번 이하로 나오는 분들이 평균 15번 이내가 경도가 되고, 30번 이내가 중등도, 15번에 30번, 그리고 30회가 넘을 경우에는 이제 고도의 무호흡으로 이렇게 진단을 하게 돼 있고, 뭐 간단한 갤럭시 워치나 아이폰 워치 같은 걸로도 간단하게는 평가가 가능한 걸로 그렇게 알고 있습니다. 물론입니다. 숨 쉬는 그런 사건이 한 번이라도 있다면 이제 무호흡으로 나올 가능성이 굉장히 높고요. 그거랑 상관없이 이제 코를 곤다고 하는 분들도 이제 검사를 해보면, 특히 남자분 같은 경우에는 거의 한 80% 이상이 무호흡이 같이 동시에 있는 걸로 나올 경우가 많아서, 무호흡이 쪽 한 번이라도 관찰되거나 코 고는 거가 있다고 생각된다면 와서 수면 검사를 하시면 아마 대부분 다 치료가 필요한 무호흡으로 진단을 아마 받게 될 걸로 제가 생각하고 있습니다. 수면 무호흡이나 코골이를 예방하는 방법은 특별히 없고요. 만약 그 수술이나 어떤 수면 검사나 어떤 양압기를 쓰지 않고 낫는다고 선전을 한다면 아마 믿지 못할 그런 사실들일 거고요. 일반적으로 이제 본인이 할 수 있는 거는 비만 같은 거가 원인이 되다 보니까 이제 음식 섭취와 규칙적인 운동, 이런 것들이 예방할 수 있는 한 가지 툴이 될 수 있는데요. 그거보다는 이제 수면 장애를 그냥 방치해 둠으로써 한 10년, 20년 지나면 심장 합병증들, 부정맥이나 고혈압, 혹은 당뇨병도 올 수 있고, 또는 뭐 뇌졸중이 온다면 이미 그때 늦잖아요. 그러니까 미리 조금이라도 그런 단서가 발견된다면 빨리 가서 검사를 하고 치료를 시작함으로써 10년, 20년 후에 발생할 수 있는 그런 위험성을 사전에 예방하는 게 좋은 걸로 그렇게 알려져 있습니다.
코로 숨 쉬어야지 수면 무호흡이나 코골이가 좋아지기 때문에 숨을 잘 쉬게 하는 거는 필수적인 요소가 되는데, 대부분의 경우는 이제 코뼈가 이렇게 휘어진 분들을 코를 바르게 하는 코뼈 교정과 양측의 제 아래쪽에 부은살을 하비각계라 그래서 이쪽을 넓혀주는 비염 수술을 병행하게 돼 있고, 코 안에 농이 차 있거나 물혹이 있으면 이거를 제거하고 농이 잘 배설되게끔 하는 수술, 축농증 수술을 꼭 해줘서 일단 코가 잘 숨을 쉴 수 있게 만든 다음에, 코 고는 원인을 목젖이라고 결론이 난 경우에는 편도를 제거해야지 넓어지기 때문에 편도 수술을 권할 수 있고요. 만약 원인이 혀 뒤가 뒷벽하고 부딪히면서 막히거나 코골이가 생긴다면 전신 마취로 코블레이터라든지 저주파, 고주파 등을 이용해서 혀 뒤에 있는 조직을 감소시키는 그런 수술이 가능할 것 같고요. 여기가 하악골인데, 하악골에 조그만한 창문을 낸 다음에 여기에다가 바늘을 이렇게 넣어서 다시 이쪽으로 실을 갖다 당겨서 앞쪽에서 고정을 시켜줄 수가 있어요. 그러면 이 뒤쪽이 이렇게 앞으로 당겨지게 돼 있거든요. 이런 수술을 해서 이 뒤쪽의 공간을 넓혀줄 수가 있습니다. 모든 수술은 이제 부작용이 수술 직후에 출혈과 염증 같은 게 있을 수는 있고, 좀 시간이 지나면 이제 목에 이물감 같은 거 드물지만 수술한 직후에 물이 약간 코로 이렇게 넘어간다 이런 말씀을 하시지만 시간이 지나면 전부 다 이제 좀 좋아지는 걸로 좀 알려져 있고요. 전에는 전신 마취로 이제 편도를 좀 떼어내고 목젖 주변을 많이 절개한 다음에 이제 꼬매주는 수술을 많이 하셨는데 피도 많이 나고 많이 아팠어요. 최근에는 이제 국소 마취로 조인근 확장 성형 수술이란 걸 시행하고 있는데, 국소 마취로 가능하면서 수술 시간은 한 15분, 20분밖에 안 걸리는데, 보통 이제 봉합한 부분이 아무는데 한 2주 정도가 걸린 다음에는 무호흡과 코골이가 개선이 돼서 만족도는 굉장히 좀 높은 걸로 그렇게 되어 있습니다. 옛날에는 이제 수면 검사가 좀 비쌌는데 한 6, 70만 원 정도 하던 거를 문재인 케어라는 것에 이 수면이 들어갔어요. 그래서 의료보험에서 80% 보조하다 보니 본인 부담금은 한 12만 원, 12만 몇천 원밖에 안 나오다 보니까 그 시행한 이후로 한 2년이 거의 다 돼가고 있는데, 제가 알기에는 아마 수면 검사를 한 분들 중에 한 90% 정도는 아마 약이나 다른 수술 혹은 보철물을 착용하는데 굉장히 만족하고 있는 걸로 알고 있거든요. 경제적인 것 때문에 못 하셨던 분들이 있다면 지금이야말로 이제 기회가 된 거고, 어느 순간 또 이게 좀 본인 부담이 올라갈 수도 있을 것 같아서 조금 빨리 하시는 것도 본인의 건강이나 본인의 경제적 사정에 좀 더 도움이 될 수 있지 않을까 또 생각을 해봤습니다.